주님 되기를 잘하시고 주님 되기를 잘하시고 내 걸음하시네 어둠에서 빛을 내시는 그분을 믿네 무엇으로 주를 섬길지 어디로 가야 할지 헤매이는 나를 아시고 길을 여시네 내 삶은 주의 것, 내 삶은 주의 것, 온전한 신뢰를 주께 드리네 보이지 않아도 믿음으로 걷네 주 영광 바라보며 주만 따르네 내 삶은 주의 것 한번 더 할게요. 내 삶은 주의 것, 내 삶은 주의 것, 온전한 신뢰를 주께 드리네 보이지 않아도 믿음으로 걷네 주 영광 바라보며 주만 따르네. 네, 우리 자리에서 다 일어나셔서 찬송가 1장 아니죠, 우리 몇 장 부르죠? 9장 부르죠. 9장 부르고 자동신경 하겠습니다. 1장은 부를게요. 거룩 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 전능하신 주여 이른 아침 우리 주를 찬송합시다 거룩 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 자비하신 주여 성삼위일체 우리 주로라 아멘. 네, 사도신경으로 신앙 고백하시겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 네, 다 같이 기도하시겠습니다. 앉아서 기도할게요. 사랑과 내가 많으신 살아계신 하나님 아버지, 오늘도 우리 에베네셀들 이렇게 코로나19가 정말 왕성하게 또 퍼지고 있는 이때에 또 주의 날을 기억하고 이렇게 주의 전에 나와서 예배 드릴 수 있도록 함께하여 주시니 참으로 감사합니다. 아버지, 우리의 매 시간마다 정말 아버지께서 불꽃 같은 눈동자로 지켜주시고 또 보호하여 주심으로 저희들이 이렇게 안전하게 저희들이 이 코로나19로부터 정말 지내게 하여 주심에 늘 감사하며 매 시간을 지낼 수 있도록 인도하여 주시옵소서. 아버지, 정말 애굽에 정말 10가지 재앙들이 내렸지만 그 중에서 하나님께서 택하신 그 고세 땅에는 정말 이 질병들이 또 그 재앙들이 내리지 않은 것을 우리들이 정말 말씀을 통하여서 알고 있습니다. 정말 하나님께서 우리들을 택하여 주시고 또 기억하여 주시고 우리가 거하는 가정과 또 학교와 또 직장과 또 우리가 걸어가는 모든 그 순간순간의 그 공간들을 하나님께서 거룩한 고센으로 지켜주심으로 저희들이 이렇게 하나님 앞에 또 이렇게 목숨을 유지하며 또 나아갈 수 있게 하여 주신 것을 저희들이 날마다 기억하는 가운데에 정말 앞으로는 정말 다가오는 우리 그 이 시간들 정말 우리가 신앙을 지키면서 살아갈 수 있도록 하나님 기억하여 주시고 인도하여 주시옵소서.
때로는 이 전염병이 우리의 마음을 두렵게 하고 또 때로는 모든 것들을 하지 못하게 정말 올가매는 모습들이 많이 있지만 그 가운데서도 우리가 하나님의 능력을 의지하고 하나님의 손에 주권적인 역사를 의지하는 가운데에 저희들이 온전히 붙들어 주심을 믿고 모든 생활 속에서 감사와 기도와 찬양 속에서 보낼 때에 하나님께서 우리에게 더더욱 큰 축복을 더해 주심으로 우리를 보호받는 우리를 통하여서 우리 이웃들도 함께 위로를 받고 또 하나님을 믿는 자리에 나올 수 있는 크신 역사가 일어날 수 있도록 인도하여 주시옵소서. 오늘도 이렇게 말씀을 나누고자 합니다. 짧은 시간이지만 하나님께서 함께 하여 주셔서 조금 어려울 수도 있는 그 말씀들이지만 말씀을 마음속에 잘 기억하고 새겨두었다가 정말 우리가 힘들고 어려울 때 이 말씀들을 꺼내보며 우리가 끝까지 신앙을 지키며 나아갈 수 있는 우리 모두가 될 수 있도록 인도하여 주시옵소서. 정말 사단마귀 틈타지 못하도록 인도하여 주시고 집중하여서 이 말씀 들음으로 하나님께 영광 돌리는 이 시간이 되기를 간절히 소원하오며 존귀하신 예수님의 분 받들어 기도 올렸습니다. 아멘. 오늘 같이 은혜를 나눌 말씀은 출애굽기 9장 말씀입니다. 자, 뒤에 문이 열려 있는데요, 좀 닫아주시겠어요? 저희가 마이크 쓰고 하면 밑에 소리가 조금 나올 수 있거든요. 자, 출애굽기 9장 1절부터 7절까지 말씀입니다. 그런데 너무 기니까요, 우리가 3절부터 읽어볼게요. 출애굽기 9장 3절. 출애굽기 9장 3절부터 6절까지만 읽겠습니다. 출애굽기 9장 3절. 다 찾았나요? 출애굽기 9장 3절. 찾은 줄 알고 같이 읽겠습니다. 시작. 여호와의 손이 들에 있는 내 생축 곧 말과 나귀와 약대와 우양에게 더하리니 심한 악질이 있을 것이며 여호와가 이스라엘의 생축과 애굽의 생축을 구별하리니 이스라엘 자손에 속한 것은 하나도 죽지 아니하리라 하셨다 하라 하시고 여호와께서 기한을 정하여 가라사대 여호와가 내일 이 땅에서 이 일을 행하리라 하시더니 이튿날에 여호와께서 이 일을 행하시니 애굽의 모든 생축은 죽었으나 이스라엘 자손의 생축은 하나도 죽지 아니한지라. 아멘. 우리가 이 말씀을 가지고요, 애굽에 내린 악질 재앙의 이 교훈이라는 제목으로 잠시 나눌게요. 애굽에 내린 무슨 재앙이요? 악질 재앙. 자, 이 악질 재앙은요, 우리가 잘 아는 대로 이제 10가지 재앙이 나오죠, 그죠? 그래서 우리가 이 말씀을 통해서 같이 시대적인 상황과 우리가 앞으로 어떻게 나아가야 할까 생각하는 시간이 되었으면 좋겠습니다. 자, 이 하나님께서 아브라함하고 회복 언약을 체결하셨죠. 알죠? 회복 언약을 체결하시면서 그 내용 중에 뭐냐면 내가 애굽은 반드시 내가 진치하겠다라고 하나님께서 약속을 하셨죠. 그리고 그 예언을 성취시키기 위해서 일어난 일들이 뭐예요? 10가지 재앙이잖아요. 그죠? 그래서 이 10가지 재앙이 딱 일어나면서 이스라엘 백성들이 어떻게 해요? 출애굽하게 되죠. 그래서 애굽에서 나오게 된단 말이죠. 자, 그래서 이 10가지 재앙 중에 오늘은 악질 재앙. 오늘 읽었던 내용은 악질 재앙에 해당하는 내용입니다. 그런데 이게 악질이다라는 것을 우리가 원어로 보니까요, 히브리어로요, 이 데베르, 카베드, 메우드 이름이 좀 특이하죠. 원어가 히브리니까 좀 특이해요. 데베르, 카베드, 메우드 뜻은 뭐냐면 무서운 전염병이다 라는 뜻이에요. 악질 재앙이 뭐예요? 전염병 재앙이다 라는 거죠. 그래서 이 무서운 이 전염병을 보내서 이스라엘 백성들을 출애굽에서부터 나오게 인도하셨다라는 거예요. 그런데 지금 우리가 겪고 있는 이 코로나19, 그죠? 중국 우한에서 시작된 코로나19 바이러스가 참 우리 마음을 많이 불안하게 했죠. 전사님도 처음엔요, 가슴이 두근두근 하더라고요. 이거 나가서 되겠나? 나 어떻게 살아야 되지? 약간 그런 생각이 들었어요. 우리를 불안하게 하고. 또 내가 잠깐 나갔다 왔는데 내가 그 병에 걸려가지고 죽지는 않을까? 약간 그런 두려움 속에서 여러분들이 지금까지도 생활을 해왔을 것입니다. 그래서 이 시간에는 우리 애굽 시대에 하나님께서 일으키셨던 이 무서운 전염병을 가지고 또 얻을 수 있는 교훈이 뭔가,
앞으로 우리가 맨날 마지막 때다 하는데 그럼 그때 우리가 얻어주는 교훈이 무엇인가 잠시 생각해 보겠습니다. 자, 우리 이 애굽 악질 재앙의 이 출처는요 하나님이시다라는 거예요. 출처가 누구라고요? 하나님이시다. 하나님이 여러분들이 생각할 때 하나님이 좋은 것만 주실 것 같은데 어떤 거야? 악질 재앙처럼 전염병 같은 것도 주신다라는 거예요. 그래서 우리가 오늘 읽었던 출애굽 9장 6절 한번 보세요. 9장 6절에 그죠? 보면 이튿날에 여호와께서 이 일을 행하시니 라고 말씀하고 있어요. 그러니까 누가 행하시는 거예요? 하나님께서 행하셨다라는 것을 성경에서 분명하게 얘기하고 있죠. 그래서 이 악질 재앙의 시작은 바로 하나님의 손에서부터 시작되었다라는 거예요. 그래서 당시에 그 애굽에 보면요, 이 사람들이 짐승을 너무나도 섬겼다는 거예요. 자기 집에 있는 가축, 뭐 소, 양, 뭐 염소, 뭐 개, 돼지, 뭐 이런 것들을 너무나도 섬기고 있었던 거죠. 자, 그래서 하나님께서 이 전염병을 다 보내주셔가지고 짐승은 가짜 신이고, 야 하나님만이 참신이야. 내가 이 재앙을 내리는 내가 바로 참신이니까 나만 섬겨라고 보여주셨다는 거죠. 그래서요 오늘날 우리가 사실 그 나쁜 것은 아니지만 우리가 가정에 애완견을 키우는 사람들도 있을 것이고 그죠? 그런 사람도 있을 것인데 또 그래서 가족처럼 사람처럼 이제 아프면 가슴이 아프고 눈물이 나고 그죠? 그런 일이 있습니다. 그렇지만 그것이 너무 도를 넘어서면 어때요? 그것이 마치 우상처럼 될 수도 있다라는 것을 우리가 알 수 있죠. 그래서 하나님께서 이러한 이 짐승들을 치심으로 정말 살아계신 하나님만이 참신이다라는 것을 우리에게 알려주고 있다라는 거죠. 그럼 이 재앙이 일어난 원인이 뭐냐는 거예요. 악질 재앙, 무서운 전염병을 보내주신 이유가 뭐냐? 바로 하나님 말씀에 불순종했기 때문이다라는 거예요. 하나님 말씀에 불순종했기 때문에 이런 재앙을 내리셨다라는 거예요. 그래서 하나님께서 바로 이렇게 여러 번 얘기해요. 야, 이스라엘 백성 보내, 출애굽해, 보내라고 했지만 그 명령을 어떻게 해요? 자꾸 바로 왕이 듣고도 들을까 말까 하다가 안 듣고 자꾸 그런 일이 생기는 거예요. 그래서 하나님께서 이런 재앙을 주셨다는 거죠. 우리 에베네셀들은 사실 직장을 아직 다니지는 않지만 우리 선생님들은 직장을 다니시는 분들이 있잖아요. 그러면 이 직장 다니시는 분들 어떠냐면 윗분들의 말을 거절하면 안 돼요. 무조건 시키는 대로 어떻게 해요? 무조건 yes. 뭐 요즘은 세상이 좀 많이 좋아져서 밑에 있는 사람들이 사장님 그건 아닙니다 라고 얘기하기도 하지만 대체적으로 사장이 위에 상사가 내리는 의견들은 다 듣는 거예요. 그것처럼 바로왕 애굽 시대에도 뭐냐면 바로왕이 시키는 대로 이 백성들을 할 수밖에 없었다는 거예요. 그런 상태에 있었기 때문에 이 바로왕은 스스로 내가 최고의 왕이고 최고의 권력을 가지고 있고 그렇기 때문에 하나님이 말하는 것을 들을 리가 없었다라는 거죠. 그래서 이런 것처럼 우리가 이 세상을 살아가면서 내가 만약 하나님인 것처럼 그렇게 자리에 앉아서 하나님의 영광을 가로채는 사람들이 참 많이 있잖아요. 그런데 그런 바로 왕과 같은 사람들을 하나님께서 심판하시고 치신 거 누가 치셨다고요? 바로 하나님이 치셨다라는 것을 우리가 알고 우리에게 말씀해주고 있죠. 여러분들이 이 코로나 바이러스 하면 어디에서 시작된지 다 알고 있죠? 중국 우한에서 시작됐는데 이 우한의 배경들을 한번 보니까요. 중국 선교사들이 하나같이 이렇게 얘기하는 거예요. 중국에서도 가장 기독교를 핍박하고 하나님 말씀에 거절하고 하나님 앞에 대적했던 도시가 어디냐? 중국의 우한이었다라고 선교사들이 얘기하고 있다는 거예요. 그리고 실제로 이 일을 일어나기 전에 작년에요. 무수하게 많은 선교사들을 처형했대요. 중국에서. 자, 그래서 이런 일이 일어나지 않았나? 하나님의 진노가 아니냐라는 이 기독교 측에서도 이런 얘기들을 하고 있습니다. 자, 그런 것처럼 우리가 이 바로왕이 하나님의 경고에도 불구하고 마음이 강팍해져가지고 하나님 말씀을 듣지 않았죠. 그 결과 바로 이렇게 이런 재앙을 만나게 되었다는 거예요. 자, 우리가 이 코로나 바이러스 할 때 여러분들 마스크 사면서 줄 서 본 적 있어요? 우리 에베네셀들은 줄 서 본 적 있나요? 어른들은 아마 줄 많이 서봤을 것 같아요. 에베네셀 줄 서봤어요? 어때요? 처음에는 지금은 많이 좋아졌지만 처음에는 어때요? 아침 일찍 들어가지고 어떻게 기다려줘. 나 못 살까봐. 그죠? 이렇게 1,500원에 한 장에 1,500원 살 수 있는 기회가 없다고 해서 어떻게 해요? 새벽부터 서잖아요. 그러면 이 모습을 우리의 신앙생활을 만약에 돌아본다면 좀 부끄럽지 않겠어요? 그죠? 내가 교회 나오기 위해서 얼마나 새벽부터 일어나서 앉아 있었던가. 내가 신앙을 지키기 위해서 교회에 계속 나오기 위해서 얼마나 애를 썼던가 라고 마스크 사는 것과 좀 비교하자면 좀 그럴 수 있지만 우리가
교회 나오는 것 또한 어때요? 우리 영적인 신앙, 우리 생명과도 연관이 지어 있기 때문에 전사님 마스크 사는 것과 비교를 한번 해봤습니다. 자, 그런 것처럼 우리가 이런 내 안에 영적인 바이러스가 있어서 내가 천국에 가지 못한다면 어때요? 너무 서글프겠죠? 자, 그렇기 때문에 우리가 하나님의 음성에 귀를 기울이고 바로왕과 같이 불순종하는 것이 아니라 하나님 말씀에 우리가 순종하는 사람이 되어야 되겠습니다. 그래서 우리가 하나님 말씀에 이 순종하지 못한 사람의 비극을 보고 있잖아요. 성경에서. 그것을 통해서 우리가 지금까지는 내가 조금 이 부분들도 제가 참 하지 못한 것도 있는데 하나님 용서해 주세요 하면서 우리가 매 순간순간들을 회개하고 살아갈 때 우리는 무슨 영적인 마스크 준비한 자가 되는 거예요. 육적인 마스크는 돈 주고 사면 되죠. 영적인 마스크는 뭐예요? 기도와 말씀으로 또 순종함으로 우리가 구입할 수 있고 또 그러므로 우리가 끝까지 살아남는 자가 될 수 있다라는 것을 우리가 이 약질 제한을 통해서 우리가 교훈해 봐야 되겠습니다. 자, 두 번째로요. 이 약질 제한은요. 구별적으로 쏟아졌대요. 구별적으로 쏟아졌다. 오늘 본문 말씀 4절에 보니까요. 출애굽 9장 4절에 이렇게 기록하고 있어요. 여호와가 이스라엘의 생축과 애굽의 생축을 구별하리니라고 말씀하고 있어요. 그러니까 하나님께서 구별하셨대. 애굽의 생축은 다 죽었어요. 애굽 사람들이 가지고 있는 가축들 있죠? 그런 건 다 죽었대. 그러나 이스라엘 사람들이 가지고 있는 생축은 죽었다 안 죽었다? 안 죽었다라고 기록을 하고 있다는 거예요. 왜냐하면 왜요? 하나님께서 구별하셨기 때문이다라고 말씀하고 있죠. 그러니까 짐승들한테 전염병이 쫙 퍼졌다면 어떻게 해요? 똑같이 전염병이 걸려야죠. 이스라엘 백성들이 가지고 있는 생축도 전염병이 걸려야 돼요. 그죠? 그렇지만 걸리지 않았다라는 거예요. 자, 그런 것처럼 여러분들 지금 우리 중고등부 에베네셀 중에 그죠? 우리 코로나 바이러스 걸린 사람 있습니까? 있어요? 없죠. 이거 뭐냐? 하나님께서 구별시켜 주셨다라는 거예요. 지금 전 세계적으로 난리예요. 그죠? 미국까지도 하루에 1,000명, 2,000명 기본적으로 죽어나가고 그 시체를 처리하지 못해서 그냥 쌓아두는 경우를 우리가 많이 보고 있잖아요. 뉴스를 통해서. 자, 그런 와중에도 우리가 이렇게 살아있을 수 있다는 거 뭐예요? 하나님께서 구별시켜 주셨기 때문이다라는 것을 우리가 생각하고 어떻게 해야 될까요? 매일매일 감사. 매 순간순간만 감사. 우리가 나갔다 들어와도 뭐요? 안전하게 보호해주시면 감사. 자고 일어났는데 내가 괜찮아. 어디 밖에 나갔다는데 14일이 지났는데 나 괜찮아. 뭐요? 다 감사의 거리죠. 우리를 구별해 주셨기 때문이다라는 거죠. 자, 그래서요, 이 구별, 자, 애굽의 생축에 내렸지만 이스라엘 생축에는 내리지 않았다. 구별시켜 주셨다 했죠? 그 구별 뜻이 뭐냐면요. 팔라, 차이를 두다라는 거, 구별을 시키다. 그러니까 강권적인 어떤 힘에 의해서 구별시킬 수밖에 없다라는 뜻이 뭐예요? 이 구별하리니의 이 원의 뜻이다라는 거예요. 그러니까 이스라엘 생축도 사실은 전염병에 걸릴 수밖에 없지만 하나님께서 뭐예요? 강권적인 힘을 주셔서 주권적으로 어떻게 해요? 전염병이 이스라엘 백성들의 생축에 침투하지 못하도록 하나님이 다 막아주신 거예요. 그렇기 때문에 이 재앙을 당하지 않았다라는 거죠. 여러분들 지금 우리가 사는 건 뭐예요? 하나님께서 강권적으로 여러분들을 어떻게 해요? 구별시켜 주셔서 모아주시기 때문에 우리가 안전하다는 것을 기억해야 되겠습니다. 그런데 이런 구별이요 10대 재앙에서 악재 재앙만 있었느냐? 아니라 바로 파리 재앙 여러분들 알죠? 파리 때 날아다니는 거. 그 다음에 어때요? 흑암 재앙에서도 이 구별하리니라는 단어가 쓰고 있어요. 흑암 재앙이 어떤 재앙이냐면요 바로 앞에 눈앞에 있는 것도 보이지 못하는 거예요. 그래서 사람들이 앉지도 걷지도 못하는 그런 흑암 재앙. 그때 하나님께서 강권적으로 도와주셨다. 이 고센 땅을 축복하여 주시고 구별하여 주셨다라는 그 뜻 가운데에 우리가 알 수 있다라는 거예요. 그러니까 여러분들은 지금 우리는 무슨 복을 받은 거나 마찬가지냐면 바로 이 구별, 팔라의 복을 받은 거나 마찬가지다라는 거. 무슨 복요? 팔라의 복. 무슨 복요? 네, 입으로 한번 해볼까요? 무슨 복? 팔라의 복을 받았기 때문이다라는 것을 우리가 기억하면서 매 순간순간 하나님께 감사해야 되겠습니다. 자, 마지막 세 번째로요. 자, 이 장황 얘기를 왜 했느냐? 전사님 애굽에 있었던 얘기. 전사님 과거에 있었던 얘기를 굳이 이렇게 하느냐? 세 번째는요. 종말의 징조에도 이 악질 재앙이 있을 것을 예언했기 때문에 전사님이 앞에 있었던 얘기들을 지금 계속 해주고 있는 거예요. 마지막 때도 이런 악질 재앙과 같은 재앙이 있을 것을 예언해주고 있다라는 거예요.
그래서 누가복음 21장 11절 말씀 한번 볼까요? 자, 찾아봅시다. 누가복음 21장 11절. 누가복음 21장 11절. 자, 지금부터는 조금 내용이 어려울 수 있어요. 그렇지만 귀에 살짝 걸어두시고 내가 만약 중학생이니까 하나님 축복의 말씀만 들어야 되냐? 아닙니다. 우리가 앞으로 일어야 날 무서운 아주 무시무시한 얘기도 좀 들어야 돼요. 그래야지 우리 에베네셀들도 승리의 자리에 설 수 있는 것입니다. 자, 다 찾았죠? 누가복음 21장 11절 같이 읽겠습니다. 시작. 처처에 큰 지진과 기근과 온역이 있겠고 또 무서운 일과 하늘로서 큰 징조들이 있으리라 이렇게 말씀하죠. 그러니까 처처에 큰 지진과 기근과 온역이 있다라고 했죠. 이 온역이 헬라어로 로이모스예요. 로이모스. 온역이 헬라어로 로이모스. 뜻은 전염병이다라는 뜻이에요. 전염병. 그래서 하나님께서 이 세상이 끝나기 전에 반드시 전염병이 있을 것을 예언해주고 계시다라는 거예요. 내 말이 아니에요. 조사의 말이 아니에요. 어디 기록하고 있어요? 성경에 써 있잖아요. 그죠? 그래서 그런데 이런 성경에 많은 처처의 기근과 지진과 온역 이런 재앙들이 있을 것을 기록하고 있지만 마지막에 믿지 않는 사람들이 너무 많대요. 일어나겠어요? 조사님 그거 일어나겠어요? 에휴, 요즘 시대가 어느 시대인데 이거 핵폭탄 떠들다면 우리 어디 다 몇 미터 금방 어디 나가면 되죠. 어느 나라에 어디 섬에 살면 되죠. 라고 생각하잖아요. 그죠? 그렇지만 하나님의 역사는 어떤 부분적으로만 일어나는 것이 아니잖아요. 온 우주적으로 일어나기 때문에 미치지 않는 곳이 없다는 거예요. 그러니까 우리가 만만한 준비를 해야 되겠죠. 자, 그래서 우리가 이렇게 지금 겪고 있는 제일 피부에 와닿는 신종 코로나 바이러스. 근데 이게요, 세상 사람들한테 이렇게 큰 고통을 줄 줄은 몰랐다는 거예요. 그러니까 많은 예언가들 중에 이 코로나 바이러스를 예언한 사람도 있었대요. 그런데 그 사람도 예언할 때 설마 이렇게 많은 또 전 세계적으로 퍼질 건가라는 것까지는 생각하지 못했다는 거예요. 이렇게 파괴를 클 줄 몰랐다라는 거죠. 그러나 어때요? 우리가 생각한 것 이상적으로 너무 많은 일들이 일어났죠. 그죠? 자, 그런 것들을 보면서 우리가 하나님이 말씀하신 것들 중에서 이런 일들이 일어난다 그랬는데 진짜 이런 일들이 일어나네 라고 하면서 우리가 경계를 가지고 두려워서 떨라고 하는 말이 아니라 어때요? 준비를 하자라는 거예요. 우리가 그런 일을 당할 때 어떻게 할 건가. 그래서 특별히 전사님이 이 내용들이 많이 기록되어 있는 성경이 어디 있냐면 성경의 제일 끝에 어디예요? 제일 끝에 어디죠? 네, 요한계시록이에요. 요한계시록에 이런 내용이 많이 기록되어 있어요. 그런데 그 중에 인재앙에 대해서 나와요. 인재앙에 보면 온역이라는 것이 나오는데요. 여전히 이 온역을 하나님께서 심판하실 때 그 도구로 이 온역을 사용하고 있대요. 온역이 방금 뭐라 그랬죠? 전염병이잖아요. 하나님께서 심판의 도구로 뭘 사용했다고요? 이 전염병을 사용하고 계신 것을 성경에 기록하고 있다는 거예요. 그래서요, 성경에 특히나 요한계시록에는요, 하나님의 인재앙, 재앙이 많이 기록되어 있는 세 가지로 나누고 있어요. 하나님의 인재앙, 또 하나님의 나팔재앙, 또 하나님의 대적재앙 이런 것들로 기록되어 있어요. 좀 어렵죠? 그런데 그 중에서 첫 번째부터 인을 계속 떼어나가고 있어요. 그런데 이 인이라는 건 뭐냐면 도장을 뗀다라는 거거든요. 근데 인이 계속 떼어지면서 네 번째 인을 뗄 때쯤에는 청색 말이 나온다라고 했어요. 자, 이런 말, 이런 거 진짜 보이는 청색 말, 흰색 말이 아니라 약간 상징적인 의미를 가지고 있거든요. 그런데 이 청색 말이 나오면서 그 사람의 이름을, 그 말을 탄 사람의 이름을 사망이다라고 말하고 있어요. 그러면서 그 사람이 그 사람이 지나가는데 그 사람의 뒤를 음부가 따르더라라고 했어요. 음부는 죽고 나면 사람들이 가 있는 곳이잖아요. 그죠? 바로 지옥에 가는 것 같지만 사실 음부라는 곳에 먼저 가 있다가 마지막 심판이 일어나고 나면 우리가 이 지옥이라는 곳에 최종적으로 가게 되거든요. 근데 음부가 따른대요. 그죠? 음부가 따른다라고 하면서 그 사람이 힘을 가지고 있는데 어떤 힘을 가지고 있냐면 땅에 있는 사람들의 4분의 1을 다 죽이는 권세를 가지고 있대요. 4분의 1. 자, 그러면 수치적으로 생각을 해보자고요. 내가 인구가 80억 정도 된다. 전 세계 인구가. 그럼 4분의 1이면 몇 명이죠? 80억의 4분의 1은 몇 명이에요? 20억이죠? 20억이 다 뭐 때문에 죽는다요? 전염병 때문에 죽는다라고 말씀하고 있다는 거예요. 그러니까 실제로 수치가 그렇다는 건 아니지만 예시적으로 그렇다는 거예요. 자, 그래서 그 사람이 그런 권세를 가지고 있대. 그 사람이 지나가면 청색만 한 사람이 탁 지나가면 전염병이 싹
퍼지면서 20억 가량, 땅의 4분의 1 가량이 사람 죽는 그 권세를 가지고 있다라면서 얘기를 하고 있는 거죠. 자, 이런 말씀이요 계시록에만 기록되어 있는 것이 아니라 여러분들이 지금 이제 아직 우리는 읽기 시작하지 않았지만 어른들은 에스겔서 말씀을 열심히 읽고 있거든요. 근데 그 에스겔서에도 이 말씀이 잘 기록되어 있어요. 에스겔서 6장 11절이나 14장 21절에도 분명하게 기록되어 있어요. 거기서 하나님의 심판을 하는 도구가 여러 가지가 나오는데 그 중에 사망에 해당하는 것이 온영이다라는 거거든요. 자, 그래서 결론적으로는 저는 하고 싶은 일이 뭐냐면, 얘기는 뭐냐면 전염병으로 인해서 세상의 사람들을 죽이고 또 멸망시키는 일이 있다라는 것을 말하고 싶은 거예요. 성경도 우리에게 미리미리 이렇게 얘기해 주고 있어요. 그러면 한 가지 방법이 있어요. 우리가 자, 살아남기 위해서 방법이 무엇이냐라고 했을 때 선생님 그걸 빼먹었네요. 여기서 우리가 살아남기 위해서는 하나님의 인침을 받아야 된다라는 거예요. 하나님의 인침을 받아야 된다. 인침이 뭐냐면 보호를 받는다라는 거예요. 그래서 여러 가지 이렇게 전사님 계시록의 마지막에 그렇게 인재앙, 나팔재앙, 대절재앙이 있다면서요. 그러면 마지막에 남는 사람만 하나님께서 변화시켜서 천국 데려간다 그랬는데 그럼 우리는 어떻게 해야 돼요? 라고 생각할 수 있겠죠. 바로 인침을 받아야 된다라는 거예요. 인침. 그래서 성경에는요 이렇게 많은 재앙들을 기록하고 있지만 중간중간에 하나님이 약간 소망적인 말씀 주는 거예요. 야, 너 이렇게 몇 번째 이내는 뭐 어떤 재앙이 임하고 어떤 사람이 와서 이런 일을 행하고 그래서 세상이 끝나고 또 몇 명이 죽고 이런 내용만 쭉 계속 기록하면 얼마나 그죠? 소망이 없겠어요. 그런데 사이사이 중간에 너네가 야 이런 인재앙이 내리는데 이런 나팔재앙 내리는데 이런 대접재앙 내리는데 방법이 있어 라고 알려주신 부분들이 중간중간에 나와요. 그러면서 그 중간중간에 나오는 내용 중에 하나가 뭐냐, 우리가 인침을 받아야 된다. 여러분들 그 하늘의 새 예루살렘 그 인침을 받는 자 노래 많이 부르죠? 그 인침을 말하는 것이에요. 무슨 말인지 알겠죠? 14만 4천이 받은 인침. 자, 그래서 우리가 이 인침을 받는다라는 것을 좀 쉬운 말로 하자면 선생님 적어놨죠? 전사님이 하나님의 말씀을 끝까지 듣고 지키고 말씀으로 무장하여서 타락한 세상을 이기는 것이 바로 인침을 받는다라는 것으로 우리가 말할 수 있다는 거예요. 좀 쉬운 말로. 물론 여러 가지 안에 더 많은 내용들이 있지만 여러분들이 좀 쉽게 이해하기 위해서 인침을 받는 게 뭐냐? 말씀을 어떻게 해요? 끝까지 듣고 먼저 들어야지 지킬 수 있겠죠. 듣고 나면 어떻게 해요? 그 말씀대로 지키고 그래서 행하면서 내 생활 속에서 하나님의 말씀이 계속 좌정하여 주시고 그래서 무장하여서 세상에 어떤 뭐 전염병이 와도 하나님께서 나를 지켜주실 것을 내가 믿고 갑니다. 기도하고 당연히 그러면서 그러면 하나님께서 지켜주실 거니까 난 마스크도 벗고 나는 마음대로 막 돌아다니고 이렇게 하면 될까 안 될까요? 그건 안 돼요. 하나님께서 이렇게 무지막지하게 맹목적인 신앙은 굉장히 싫어하십니다. 그래서 우리가 할 것은 다 하고 그리고 신앙을 지키는 것에서도 최선을 다하고 할 수 있는 최선을 다해야 되는 거예요. 지금 여러분들처럼 집에서 가만히 앉아서 TV로 편안하게 볼 수밖에 없는 사정도 있겠지만 될 수 있으면 나올 수 있다면 나와서 예배를 드리는 것 또한 여러분들이 할 수 있는 거. 자, 이 인침을 받는 사람들 또한 이렇게 여러분들처럼 행동할 수 있다라는 것을 말하고 있죠. 자, 이런 원리들요 에스겔 성전에도 분명하게 얘기하고 있습니다. 자, 그래서 우리 에베네셀들이 바로 이렇게 인침을 받아서 14만 4천처럼 우리가 인침을 받아서 끝까지 우리가 남는 자리에 들어가야 되겠습니다. 그래서요 우리가 이렇게 지금 당하는 코로나 바이러스 이 공포에서 우리가 좀 벗어나야 되겠죠? 벗어나서 이 공포를 또 통해서 분명하게 하나님의 심판이 있다는 것을 우리가 알아야 돼요. 보세요. 우리 꼼짝할 수 있어요? 없어요? 가만히 생각해 보세요. 꼼짝할 수 있어요? 없어요? 없어요. 집에서 마스크 아니면 안 되고 거리 유지하지 않으면 안 되고 말만 해도 침이 3m나 간다는데 그죠? 어떻게 3m나 맨날 떨어져서 사람들이 살겠어요? 그죠? 자, 이런 것들을 보면서 우리가 하나님의 은혜가 아니면 이렇게 살 수 없지라고 생각하면서 우리가 눈에 보이는 바이러스도 무찌르고 또 내 생활 속에서 너무 편안하고 안락하게 정말 이렇게 질들어가는 이런 영적인 신앙생활에서도 우리가 그런 바이러스, 닥쳐오는 바이러스 그 환란을 우리가 뚫고 나가는 우리 에베네셀이 되어야 되겠습니다. 그래서 마지막으로 결론적으로 전사님 말씀드리고자 하는 것은
종말에 일어날 악질 재앙은요 반드시 전 세계적으로 쏟아지게 되어 있다는 거예요. 어떤 한 지역인만. 아, 전사님 우리 대한민국 괜찮으니까요. 하나님 믿는 나라니까요. 우리 애국가도 있잖아요. 하나님 보아서 우리나라 만세. 아, 대한민국 괜찮아요. 미국에 대한민국 빼고 다 그럴 거예요. 절대 그렇지 않습니다. 이번에 코로나 바이러스처럼요 누구도 예외가 될 수 없는 것이 바로 마지막 때 반드시 일어난다라는 거예요. 그래서 여러분들이 이번 이 바이러스를 통해서 하나님이 이것보다 나중에 더 큰 심판, 지금 완전 마지막 때 아니잖아요, 그죠? 완전 마지막 때 때는 이것보다 더 큰 심판을 당할 텐데 하나님이 예시적으로 우리가 이런 일을 당할 수 있구나. 그러면 우리 신앙이 어떻게 될 건가 다시 점검하고 새롭게 하라고 우리에게 기회를 주신 줄로 우리가 깨달으면 되겠습니다. 그래서 너무 두려워 마시고 우리가 담대하게 신앙을 또 지켜나갈 수 있도록 은혜 주시라고 말씀과 기도로 나아가는 가운데 우리가 지난 시간 동안 코로나19 바이러스 지금 오늘 이 시간 이전에 두려웠고 떨었고 그래서 신앙생활을 소홀했고 내가 여러 가지 또 잘못했던 그런 불순종 하나님 말씀에 내가 이렇게 할게요 하지 않았던 거 약속했지만 지키지 않았던 그 모든 것들을 다 내어놓고 회개하고 그리고 내가 마냥 하나님 주인처럼 내 마음대로 내 삶을 자주지 막 마음대로 살고 내 시간과 내 몸을 아끼지 아니하고 노는 것만 너무 집중했고 하나님 말씀과 전혀 상관없이 살아왔던 그 모든 것들을 하나님 앞에 내어놓고 엎드릴 때 하나님께서 은혜 주시고 우리에게 인치는 역사가 있다라는 것을 믿으시길 바라겠습니다. 그래서 이번 기회를 통해서 하나님의 경고의 음성으로 깊이 생각하시는 가운데 말씀 앞에 더더욱 집에서 우리 에베네셀 성경 열심히 많이 읽고 있더라고요. 선생님들도 성경 읽으시고 구소서 책 읽으시면서 매일매일 하나님께 감사 기도하면서 경건하고 여러분의 생활이 경건하고 성결 깨끗하고 거룩하게 하나님께서 우리에게 거하실 수 있는 우리 깨끗한 육체 깨끗한 우리 정신을 될 수 있도록 우리가 기도 매 시시각분초 살아가는 우리 에베네셀들이 다 되기를 간절히 바라겠습니다. 네, 저는 기도하겠습니다. 사랑하는 아버지 감사합니다. 오늘 이렇게 애굽에 내린 악질 재앙을 통하여서 마지막 때 일어날 모습들을 예시적으로 보여주셨습니다. 하나님 정말 저희들이 너무나도 저희들에게 두렵고 힘들고 어려운 말씀이긴 하지만 하나님 그래도 우리에게 다시 한 번 더 기회를 주시고 돌이킬 수 있는 기회로 삼고자 이 말씀을 허락해 주신 줄 믿사오니 좀 어렵더라도 이 말씀을 잘 기억하였다가 다시금 우리가 어려운 일을 만났을 때 하나님께서 그때 그 말씀을 주셨는데 우리가 다시 생각하면서 신앙을 재정비해 나가는 우리 에베네셀들이 될 수 있도록 인도하여 주시옵소서. 그래서 마지막 때 반드시 우리 에베네셀들 한 명 한 명 하나님 앞에 서기에 부족함이 없는 우리 에베네셀들이 되어서 정말 하나님께서 정말 주시는 그 상급들을 받아 누리며 정말 하나님과 함께 천국에서 찬양과 영광을 올려드리며 지낼 수 있는 우리 에베네셀 될 수 있도록 날마다 신앙을 지켜나가고 또 우리의 육신을 다스리고 정복해 나가는 승리자가 다 될 수 있도록 인도하여 주시옵소서. 정말 이렇게 주신 말씀에 감사하여서 저희들도 임무를 바치고자 합니다. 하나님 귀하게 받아주시고 저희들 하나님께 드리는 손길 아까워하지 아니하고 감사로 바치게 하여 주시고 바치는 예물들 또한 하나님의 일을 위해서 크게 쓰임받도록 하나님 주장하여 주시고 인도하여 주시옵소서. 기도한 대로 이루어주신 줄 믿고 감사드리오며 존귀하신 예수님의 이름 받들어 기도였습니다. 아멘. 우리 찬송가 456장 부르시면서 준비한 헌금 하도록 하겠습니다. 찬송가 456장 1절 4절입니다. 주 예수
드렸습니다. 하나님께서 기쁘게 받으신 줄 믿습니다. 자, 광고 드리겠습니다. 오늘 예배 드려보니까 어때요? 짧지만 좋죠. 전사님 굉장히 아까 눈물이 확 쏟아질 뻔했어요. 여러분들 이렇게 전사님만 이렇게 간절히 원했나라는 생각을 하기도 했는데 여러분들도 마음속에 은연중에 예배를 사모하고 있었던 건 아닌가. 참 하나님이 은혜를 주셔서 우리 에베네셀들도 많은 선생님들이 먼저 이 자리에 함께 기도로 하게 해주셨구나라는 것에 대해서 저는 굉장히 많이 감사하고 또 은혜를 많이 받았습니다. 그래서 우리가 다음 주에도 똑같이 이렇게 드릴게요. 그래서 빨리 오셔도 되고 우리가 아까 5분 전에 찬양을 했었거든요. 자, 그렇게 찬양하고 11시에 시작을 하도록 하겠습니다. 그러니까 우리 에베네셀들 이제 옆에 친구들 데려와도 되고요. 또 친구가 아직은 내가 편하지 않아 라고 한다면 같이 기도해 주시고 또 여러분들은 이 자리에 꼭 지켜서 하나님께 같이 친구들 목까지 같이 영광 돌리는 우리 에베네셀들 되었으면 좋겠습니다. 또 궁금한 사항이 있으신가요? 없으시죠? 자, 그러면 우리 일어나서 찬송가 1장 부르시고 주기도문하고 예배를 마치도록 하겠습니다. 하늘에 계신 우리 아버지여 이름이 거룩히 여김을 받으시오며 나라의 거하시며 뜻이 하늘에서 이룬 것 같이 땅에서도 이루어지이다. 오늘날 우리에게 일용할 양식을 주옵시고 우리가 우리에게 죄 지은 자를 사하여 준 것 같이 우리 죄를 사하여 주옵시고 우리를 시험에 들게 하지 마옵시고 다만 하늘에서 구하옵소서. 대개 나라와 권세와 영광이 아버지께 영원히 있사옵나이다. 아멘. 수고하셨습니다. 자, 아직 밑에 예배가 아직 안 마쳤